네 히브리사전입니다 히브리 단나 한국말로 마을 더 정확하게는 동네 두레 이런 뜻이 되겠죠 투네 타운스 동네 타운이란 말이 단나에서 왔습니다 그죠 딱 보입니다 동네 두레 단나 딱 바로 보입니다 히브리사전 여기 한번 쭉 보시면 동네 마을 골동 자 내는 그냥 네이버 타운 노칼 커뮤니티 빌리지 동네가 단나였습니다 히브리 민족하고 한국이 우리 코리아가 관계가 심상치 않습니다 이름 비슷한 단어가 너무 많습니다 단나였습니다 단나 단나 동네 동네 분논 동네 동네 엑 caused 동네 두 주